에휴, 등록금 내려면 이거라도 해야지. 안녕 친구야. 뭐 하고 있어? 뭐하긴 뭐해. 등록금 벌려고 알바하지. 아직도 등록금 내고 학교 다녀? 뭐? 너는? 난 학비 무료의 올림픽 금메달리스트 교수님에게 실습 위주로 직접 배워. 뭐? 그런 데가 있어? 등록금 무료의 자격증 취득 비용, 훈련 수당까지 지원해준대. 최신 시설과 장비를 갖추고 실습 위주라 실무 역량 키우기 좋아. 그리고 봐봐, 취업률 1위래. 대기업까지 쭉쭉 간다니까. 이 스펙 실화냐? 이 좋은 데를 왜 이제 알려줘? 이 정도면 망설일 필요 없지. 지금 지원해봐.